আর কামাল বাজারে এই মুহূর্তে অবস্থান করছি। আর মাত্র 2 থেকে 3 দিন পরই পবিত্র ঈদ, আর সেই কোরবানির ঈদকে ঘিরেই কিন্তু আপনাদের জানার অনেক আগ্রহ রয়েছে। দেশ থেকে, প্রবাস থেকে আপনারা জানতে চান গরুর বাজারের অবস্থা এবং পরিস্থিতি কি, গরু কি পরিমাণ বিক্রি হচ্ছে, কত বড় গরু বাজারে উঠেছে এবং কত ছোট গরুর দাম কেমন, কি পরিমাণ এবং কত সংখ্যা গরু বিক্রি হচ্ছে, সব বিষয়ে আপনাদের জানার কমতি নেই, জানার অনেক আগ্রহ থাকে। আর সেই সুবাদেই কিন্তু আমরা আজকে এই মুহূর্তে দক্ষিণ সুরমার কামাল বাজারে অবস্থান করছি। এখান থেকে আপনাদের জন্য আরেকটি ভিডিও সুন্দর করে আপনাদের কাছে উপস্থাপন করব এই বাজারের অবস্থা এবং পরিস্থিতি নিয়ে। তাহলে আমরা প্রথমে কথা বলি, এখানে আমার এক মুরব্বী আছেন, তিনি গরু নিয়ে বাজারে এসেছেন, ওনার সাথে। চাচা, এই মুহূর্তে গরুর বাজারের অবস্থা কিতা? ভালা আছে, দাম দর নি? দাম দর। আমরা শুনলাম গরু থাকি কাস্টমার কম। না, কাস্টমার কম না। কম নাই রে? বেচা কিনা কেমন চলে? চলে, চলে। আশাবাদী নি বাজার ভালা অইবো না খারাপ অইবো? আশা তো ভালা অইবো। আশা ভালা অইবো। হ্যাঁ, ভালা। আজকে তো এখন 5টা বাজি গেছে বেইল। এই 5টা পর্যন্ত তো গরু বেচা কিনা কম অইছে, যতটুকু দেখলাম আমরা। তাইলে আর কোন সময় বিকতো গরু? আর আধা ঘন্টা পরে। আধা ঘন্টা পরে আশাবাদী আছো? হ্যাঁ, আশাবাদী। ভাইজান, কিতা গরু কিনাত কিনা? কিনা, কিতা বুঝলা বাজারর অবস্থা? বিক্রি কিন্তু কম অর। দাম দরর অবস্থা কিলা বুঝলা? বেশি বলতে যারা বেচরা তারা বেশি কইরা, আর যারা কিনরা তারা কমাইয়া কইরা। মানে বেচা কিনা কম অর কারণে, মানে যারা বেচরা এরা বেশি চাইরা, আর যারা কিনরা এরা কম কইরা, এর লাগি বেচা কিনা কম অর। গরু কি পরিমাণ আছে? বহু গরু আছে, কিন্তু বেচা কিনা কম অর। ধন্যবাদ। যাই হোক, আপনারা দেখেন, গরুর কমতি নেই, গরু কোনোভাবেই কম, আমরা এটা মেনে নিতে পারবো না বা বলতেও পারবো না। প্রচুর পরিমাণ গরু আছে, কিন্তু মানুষও আছেন, বেচা কিনা হচ্ছে কম, এটাই হচ্ছে বাস্তবতা। আমরা এই মুহূর্তে আছি কামাল বাজার যেই জায়গায় হয়, সেই জায়গার মূল বাজারে আমরা প্রবেশ করেছি। এর আগে যে ভিডিওটি দিয়েছি আমরা বাহির থেকে, কিতা কও বাছা? কিতা ইউনিয়ন? নতুন ইউনিয়ন অইছে নি? কামাল বাজার ইউনিয়ন নি? নয়া অইছে নি? আচ্ছা, আচ্ছা, এটা তো ভালা বা, নয়া ইউনিয়ন পাইছো। মেম্বাররে মাতাও, মেম্বাররে। কই member? Member, member, কিতা খবর? বললা ভাই, বড় মেরা কি চিন্তা করো? যাও, ভালা আছো? ও তো। দাম কররা নি? জি না। তে বেটা, যেখানে দেখা না দামা। ও মানে ছয় লাগছে না কি? ছয় লাগছে না। আচ্ছা। যাই হোক, গরু, অনেক গরু রয়েছে। উপরে ছাগলের বাজার, আপনারা দেখেন উপরে একটি বাজার আছে, সেটা আমরা দেখানোর চেষ্টা করব। কিন্তু এই মুহূর্তে আমরা আছি বাজারের ভিতরে। বাজারের ভিতরে আসলে মানুষের সংখ্যা কম। বাজার, এই দাম অইছে নি বিশালর? কত অইছে? 30,000 নি? বেচতা কত? থুড়া কম অইতো নায় নি? দাঁত কটা? তোমারে পাইলিছো না, আরক বেবুতায় লাগাল, ওই দেখো। তুমি কিতা তোমার মুখে বুলি দিরায় নি? বুলি তো দিরা হউ বেবুতায়। তুমি বেটা বেবুতালা মাতরায় রে পুতরে, তোমার লগে বড় বিপদ আছে। এ বেটা বালা কইছিল, তুমি তা নষ্ট করিলিছো। ইগু কার? চাচার নি? চাচা, ইটা কত, দাঁত কটা রবো? মাত্র নি? দাম দর অইছে নি বুঝো? হ্যাঁ? কত অইছে দাম? 72 পর্যন্ত। বেচতা কত? এখন কিতা বুঝো, বাজারো কাস্টমার কম নি না কিতা? আজকে বাজার আমরা আইছি, এই বাজার 72 গেছে না। তবে আমরা লালা বাজার কালকে 72, এই বাজার কত অইছে? এই বাজার কেউ আইয়া 65, 60 ওলা দাম করে। এ তো অবস্থা খারাপ এই বাজারো। না, বাজার লাগছে না তো। আইয়া মনে হয় ভুল করলায়। দেখলাম। বুঝছি, গরুর বিয়াম অইলো। বিকলে বিকলো, নাইলে না, গরুর নানি গরু। কয় মন অইবো? 3.5 মন অইবো। আমরা ব্যাপারে ব্যবসা করি না, আমরা কইতে পারবো না। আমিও তো ব্যবসা করি না, তারপরে তো কইতাম পারি। না, এটা অনুমান। কারণ গরু যখন বেচতা বেটা, এটা অনুমান থাকতো না নি? কম বেশি হইব। কম বেশি হইব। আজকে চাচিরে গেছি খাইবা, ওজন কত মান কইতা পারবা এটা করি। কারণ চাচিয়ে তো সবসময় মাংস রান্ধইন। আচ্ছা। দেখো, এই দেখো, যেটা কইতে হবে। আচ্ছা, ও যে তিন হিঙ্গালা এটা বলে ভাই, কোরআন, তিন হিঙ্গালা। তিন হিঙ্গালা আছে, এটা ও সাতের উপরে হইবা। সাতের উপরে নি? তিনটা হিঙ্গালা? বকরি না ছাগলর জোর, গরুর? বকরির নি? যাই হোক, তিন হিঙ্গালা গরু মনে হয় এই বছর পাওয়া যাইতো নায়। গত বছর খচ্চা গরু বহুত তুকাইছি, পাইছি না। আর এবার তিন হিঙ্গালা দেখাইতাম পারমু করি আমার মনে হয় না। গরু উঠে, তিন হিঙ্গালা বাজারো উঠে, কিন্তু আমি সন্ধান পাই না, বিশাল বড় বড় বাজার তো, ও হইলোই সমস্যা। কালকে জাগুয়াত গিয়া হুনছি উঠছে তিন হিঙ্গালা, কিন্তু তুকাইয়া পাইছি না। আজকে কামাল বাজার দক্ষিণ সুরমাত আইয়া খালি হুনি তিন হিঙ্গালা আছে, কিন্তু পাই না। হ্যাঁ ভাই, ভাই দেখছইন মনে হয় কোন সাইডে? হ্যাঁ, ছাদ, ও বুদ্ধি দিছে, ছাদর উপরে থাকি উঠি আমি ক্যামেরা জুম করি দেখতে পাইব কোনানো আছে, সহজ হইব। না, লাইভ তো চলের, কিন্তু বাজারো যে কাস্টমার নাই, আমি ওগু চিন্তা করি। হ্যাঁ, বেচা কিনা কম না নি? এবার অভাবে সবে গরু লই যাচ্ছইন। মনে হয় এলাই গরু বেশি হয়, কাস্টমার একটু মানে ওই যে কিতা কইন? না, সোমবার থাকলেও কাস্টমার সব বাজারেও কম, এই সময় তো বাজার হইতো। যে পরিমাণ বেচার কথা, এই পরিমাণ তো বিকের না, বিকের না। সময় লাগবো, পয়সা তো, পয়সা, টেকা নাই তো। তো যাই হোক, লগে থাকউক্কা, আমরা আপনারা দেখাই ঐতিহ্যবাহী কামাল বাজার। গত বছরও ও জায়গায় বাজার হইছিল, এবারও ও জায়গাত বাজার হইছে। আর বাঁশ অকলটি পুরানা, এগুন নয়া নায় নি? না, গত বছর অগুন রইছে? পুরানা, পুরানা ভাই। ও, গত বছরও বাঁশ অগুন রইছে মনে হয়। মানষরে বাঁশ দিলে বালা বাঁশ দিতা, এই অকল পুরানা বাঁশ দিয়া বইতা। হ্যাঁ? রাস্তার মধ্যে যে সকল ভলান্টিয়ার ভাই অকল আছেন, দয়া করে রাস্তা ক্লিয়ার রাখুন। রাস্তায় গাড়ি পারাপারের জন্য কোনো বিশৃঙ্খলা না ঘটে, দয়া করে রাস্তাঘাট ক্লিয়ার রাখুন। আর আপনারা যারা গরু ক্রয় বিক্রয় করবেন, সাথে সাথে সিট করে চলেন নি? যদি সিট না পান, আলহামদুলিল্লাহ। বাজারের মালিক কোরবানির সুযোগ গরু আছে, মানুষও আছে। খরচ বেশি কম। কেনে কম কেনে? খরচ বেশি কম, কাস্টমার নাই বাজারো, কাস্টমার কম। এরা দেখাত আইছইন মনে কয় যারা। এরা দেখাত গরুর লগেও আইছইন, দেখাতও আইছইন। তা মিসকিন না কিতা কইন? তা মিসকিনও আছইন। কেউ গরু একটা কিনতো মানুষ পাঁচজন লগে। আর কেউ গরু একটা লইয়া আইছইন ছয়জন লগে। ছয়জন লগে। অয়। এই বিশালিটা কত দাম হইছে? বিশালিটা 72 দাম হইছে। মাত্র নি? 72 বেচবা কিলা এটা? 72 কিলা বেচবা, ও কাছে লইয়া আনতাম পারছি নি। বেচতা কত হয়? বেচতাম তো 55 কইয়া দিছিলাম। 55 কইয়া দিছে, 72 দাম হইছে। 72 দাম হইছে। হিসাবও ভুল করি লিছইন মনে হয় আপনে। না, হিসাবও ভুল না, 3000 লাগি আটকাই। 3000 লাগি আটকাইলে। যাই হোক, বাজারর অবস্থা ঢিলা ঢালা। বাজারর অবস্থা ঢিল কিতা, এখনো তো কেউ হস্তায় বেচছে না। না, বেচছে না, হেরাও আগুয়াইরা না। ও, খরিদারও আগুয়াইরা না। আগুয়াইরা না। হয়। তো এতদিনও খবর মিলবো, তিন হিঙ্গালা এটা কোনছে, তিন হিঙ্গালা? তিন হিঙ্গালা। হিঙ্গালা গরু আমরার সিলেট এখনো আইছে না। ই কিতা মাত? হয়তো বাইরে আছে। হ্যাঁ, তোমারও তো মাছ নাই। তোমারও তো নাই, তুমিও বাঁচাও। মাস্ক আছে লগে নেওয়াই এখন। যাই হোক, প্রিয় দর্শক, এই, এই, সামলাও, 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 এটা ফালা কেনে? খাবাইছো না নি? গরু পেশা উশা করাইয়া বাজারো আনি, ও যে পেশা করি আস্তা রাস্তা বরাইল, মানুষ আর থাকিলা। কইছি পেশা করি রাস্তা বরাইলিছইন গরু, নিগুন পেশা উশা করাইয়া আনলে তো করলাম না। আনছো নি? নেপি? বাজারর অবস্থা কিতা? খুব ভালা। ও ভাই, তামনি। দিলাই রে, বড় সকাল মিটি যাও। কও। অত সময় চিল্লাইয়া কইলা, এখন ক্যামেরা ঘুরাইতে কও ভালা আছে, মানে যা, ডাউন অই গেলা দেখি আর একটা। ও, বেটাই, চার, ও, গলার সাউন্ড গেছে কি? যাই হোক, ঐতিহ্যবাহী কামাল বাজার আছি, দক্ষিণ সুরমা সিলেট। ঈদের আমেজ চলছে, কিন্তু যারা গরু নিয়ে বিক্রি করতে আসছেন, তারার মন তেমন একটি ভালো না। বাজারে মানুষ আছেন, কিন্তু দেখার জন্য, জানার জন্য আসছেন, কিন্তু ক্রয় বিক্রয় হচ্ছে কম। ঠিক আছে না? বেচা কিনা হচ্ছে কম। গরু কিতা বুঝেন? বাজারর অবস্থা কিতা? বাজারর অবস্থা একবারে ফালাইলো না, আর একবারে তো গিরাবো নায়। লইছি গিরাবে, বেচতাম গিরাবে। মানে একবারে ফালাইলো না, একবারে গিরাবো নায়। বলাও। কাস্টমার আছইন নি? কাস্টমার আছইন, তা কম, একজনের একটা গরুর লগে 10 জন আইছইন বেশি। কাস্টমার, প্যাসেঞ্জার 10 জন। প্যাসেঞ্জার 10 জন। এই একজন একটা গরুর লগে 10 জন প্যাসেঞ্জার। আচ্ছা, আচ্ছা। কাস্টমার নাই আর কি। বুঝছি। তিন যে হিঙ্গালা, এটা কোন সাইড ওটা? তারা বিমান লইয়া আনিবা। তিন হিঙ্গালা আপনার ওটা দেখো। না, না, তিন ইঙ্গালা গরু কোন সাইডে, চাচা? ও বেটা। কোনটা, কোনটা তিন ইঙ্গালা? না ভাই, এটা তিন ইঙ্গালা আইলো ওই যে। না, না, হুনলাম এটা উঠছে বুলে ভাই বাজারো। না, ই সাইডে না, ও সাইডে কইছো গুনা না। ওই শিং তিনটা আছে, ওখানে বা, ওই তো অনেক শিং। আরো দুই শিং। না বেটা, এখান শিং না, এখান গুছ। না, এখানে তো শিং। শিং, শিঙ্গালা, তিন শিঙ্গালা কিতা অইতো পারে না নি? কেউ দেখছে মনে হয় ভাই, এর লাগি কইছে আমরারে। না দেখলে কইবো নি? এটা তো তিন শিঙ্গালা তো কেউ দেখছে না করি এর লাগি আগ্রহ। তিন শিংওয়ালা আমরা আজ পর্যন্ত দেখছি না। ই কিতা মাত? না। ও। আছে। থাকতে পারে, আমরা দেখছি না। যাই হোক, তিন শিঙ্গালা গরু আছে বাজারো, আমরা দেখি দেখাইল যায়নি। তো গরু বাজারর অবস্থা কিতা বা চাচা? দাম দর নি? বেচা কিনা কম কেনে? বেচা কিনা কম, কেউর জাগা নাই, কেউর খাওয়ার জাগা নাই, কেউর খাওয়ানির অসুবিধা। উপস্থিত চাইবে লাগিব। ও, এর লাগি। ওই, আর কিছু দেখি লামি যায়নি। আরো লামি যায়নি, আশা করা। ওই, ভাই, ওইটা পারিনি। বুঝছি, বুঝছি। 5-10 কেজি বদল পাই যায়নি। হয়, হয়, হয়। ও, ওটাও চলের। গুনাগুছি, গুনাগুছি। গুনাগুছি, গুনাগুছি নি? গুনাগুছি, গুনাগুছি চলের। করছে 50,000, এই তো লইলি তো। আমি দেখার বুঝি। হ্যাঁ, বাড়ছে আর মাগনা বাড়িত তো। মাগনা বাদে, বাদে কিমান 50,000 টাকা চাই। আনালে জিবরা আধা বাড়াই দিতা। আইওয়া। আইওয়া। ফাইনাল খেলা, ফাইনাল খেলার বাড়ছে এরা। ওই ও। ফাইনাল খেলা শর্ট, ফাইনাল খেলা শর্ট অইব। ভাই সাহেব লইতো ভাই, ভাই। ও জেলা হই গেল। হয়, হয়, ঠিক আছে। ঠিক আছে। ফাইনাল খেলা তো অইব গিয়া, ইদর আগর দিন পাইতো না নি? খাইল করবা। না ভাই। ঈদ বুধবারে নি? বুধবারে ঈদ, জি অয়, আপনে ভালা আছইন নি? তো বুধবারে ঈদ অইলে ফাইনাল খেলা, আজকে অইলো রবি, সোম, মঙ্গলবারে। তো মঙ্গলবারে ফাইনাল খেলা আমরা জানাইয়া দিলে কাজির বাজার শর্ট অইব। বা রাইত 1টার পরে কাজির বাজার শর্ট অইব। কাজির বাজার থাকি আমরা ফাইনাল শর্ট দেখাইমু ইনশাআল্লাহ। দেখা যাইব কে কতখান জিতইন। হ্যাঁ? গরু বাংলাদেশ মারাইও না। ও দেখো, লকডাউন থাকার পরেও আমরা গ্রাম অঞ্চলর বাজারো জাগা অর না। দেখরায় নি? কিন্তু অভাব তো মানুষর বেশি, সবে গরু লইয়া আইছইন একটা একটা করি। ই কিতা কও বেটা? বেটিন্তে পালে? লইয়া বাড়িত। মানে হন্তা ঠিকা লইয়া আইনি, যত অইলে বেশি আনা লইয়া আইও। এরা তো বহুত বিপদো আছইন না নি, যারা বেটিন্তর হিসাবে চলইন। ও বেটিন্তর হিসাবে নি? ও মুরব্বি, ও কিতা কইরা? কইরা, আপনে বেটিন্তর বুদ্ধি বুলে চলইন। না, আর কইরা, শরম পাইছইন, শরম পাইছইন। শরম পাইছইন। মানষে নয়া বাঁশ দে, তুমরার ইনো বাজারো পুরান বাঁশ কেনে? ও বাঁশে তো সমস্যাও করের। বাঁশ আর মূলা বহুত খারাপ জিনিস। কিতা কবা, বাঁশ আর মূলা খারাপ। হ্যাঁ। অখন বেটির বুদ্ধি বুলে চলইন আপনে। তারা বুঝবো কিতা? হয়। যাই হোক, আমরা প্রায় অনেক মজা করে থাকি। আমরা আজকে ঐতিহ্যবাহী কামাল বাজারে আছি। কামাল বাজারের অবস্থা, গরুর বাজারের অবস্থা এবং পরিস্থিতি আমরা তুলে ধরছি। তবে গরু বেচা কেনা হচ্ছে কম, এখন পর্যন্ত খুবই কম বেচা কেনা হচ্ছে। আমরা, দাম দর নি মুরব্বি, কিতা বুঝইন, বেচা কিনা অয় না কেনে? ভালা আছে না নি? চলের নি? কাস্টমার বুলে নাই। না, পারে না, পারে না, মোর আছে, আইবো। আইবো, ফাইনাল শর্ট আইবো কাজির বাজার রাইত 2টার পরে। বুঝছো? 2টার পরে। হ্যাঁ, শর্ট অইবো ফাইনাল খেলা। ব্রাজিল আর আর্জেন্টিনা শর্ট অইবো। হ্যাঁ, তো দেখা যাইবো গরু বেচরা অকলে জিতইন না কিনরা অকলে জিতইন, হ্যাঁ? অয়, যো কিতা, অউ যে তিন শিংআলা গরু ইটা কুন সাইডে? তিন শিংআলা ওটা, তিন শিংআলা। কুন সাইডে? দেখছো নি তুমি? অনো নু হুনলাম বা অউ সাইডে বুলে। চাচা, হুনছো নি রে বা? না, ছাদর উপরে বকরি বেটা। তিন শিংআলা যেটা, তিন শিং গরু নি? হুনলাম ওবায়দি কুনু ভিড় ধরিয়া দেখরা মানষে। ওই কয় মনে কয়, হাছাউ কও বেটা, তুকাইয়া পাইরা না বাজারো কুনবায় আছে। চাচা, বাজারর অবস্থা কিতা? ভালা আছে নি? কিলা ভালা, মানে কিনতে ভালা না বেচতে ভালা? কিনতে সস্তা? আচ্ছা। ওরে বাবা, হকল তো গরু রে বাবা। চাচা, কিতা রে বউ? তুমি কেনে বেটা বাজারো আইছো? হ্যাঁ? ও, ইটা মরি না বা, দূর আছে ইটা দেখিয়ার। আমি আর কই ইটা মরি গেল না কিতা? তুলিয়া রাখো বেটা, দেখা যার না নু গরু। তুলিয়া রাখো। মায়া আছে রে বউ তোমার গরুর লাগি। লাইও না, লাইও না বেটা, ইটা মায়া আছে বেটার গরুর লাগি। হয়, হুতুক ঠিক আছে। যাই হোক, আপনারা দেখরা, গরু, গরু আর গরু। বাজারো প্রচুর গরু, প্রচুর গরু উঠছে। ও ভাই সাহেব, ভালা আছো নি? ভালা নি বা? দাম উম কিতা চলের নি? কিতা বুঝইন? কাস্টমার বুলে কম। ইটা কত দাম অয়? আর দাম কেমনে দি, উপরে দি না তলে দি উঠে? উপরে দি উঠলে বেচিলতায়। বুঝইন না নি? ইটা কত দাম অইছে ওটা? ওজন কতখান অইবো? 3.5 মণ অইবো। 70, 72, 75, বেচার লাগে 80 মনে কয়। 80। ওই যে তিন শিঙ্গালা গরু দেখছো নি ভাই, তিন শিঙ্গালা? কোন সাইডে? দেখছইন না নি? অনো বুলে কোন সাইডে একটা আছে, উঠছে নি? তে তো আমার লগ লইয়া থাকউক্কা, কাম অইবো। লগ আমি রে বাবা কইতাম পারতাম না, আমারে কইলো একজন, আমি তুকাইরাম, আমার ক্যামেরাত দেখাইবার লাগি। আমারে নু অনেক কইয়া দিছে। দেখছো না নি? 6 ইঞ্চি ইটা ইনো আইতো না, ইটা হবায়, হবায়, হবায়। ও তিন হিঙ্গালা ওটা দেখো গুনানো। ওগু চলবো বালা, ওগু ভাইরাল করি দিমু না আমরা। অয়। ইগু বুলে বেটায় জীবনে দেখছইন না বুলে, দেখছো না? কিতা মাতো বেটা, হ্যাঁ? আমার বয়স আর তোমার বয়স সমান নি বেটা? না, না, সমান অইবো কিলা? আমি তো কম অইলেও 2 বছর ছোট অইমু। 2 বছর আগে তুমি আইছো, আগে তুমি দেখতা, বাদে আমি দেখতাম। এখন হুনছি, দেখিতে পাওয়া যায় না, ও সাইড অইবো মনে হয়। দেখছইন না? আও। ইটা কার গরু? দাম অইছে, দাম অইছে নি? কত? 70-এ বেচো না রে ইটা? দাম ইটা আকবার সময় সোনা দেয় নি? সোনা দেয় নি আকবার সময়? 70-এ বেচরা না, এগুলো সোনালে দেয় না কিতা? বুঝলাম না। দাম ঘুরে আছে তো। কত আছে? আর 75 অইলে যাই তুমি। তে 70-র দাম। তে 75 অইলে নিতো না কেউ, সোনা ওনা দি আখতা আখতা দে, মাসো বছরে একবার। এখন বলে দি সোনা অত লাগাইয়া দিন। অয়। হ্যাঁ? ওই লোক তার কল্লাত লাগায়। দাঁত কটা, দাঁত কটা? দুইটা। ওজন কতখান অইবো? ওজন মাপাইছি না তো, দেখতে হইব। আনুমানিক? আনুমানিক তো 4-5 মণ। ইটা নাই রে, আমরা যে কসাই দেখরায়, মনে হয় জীবনর পয়লাও দেখরায়। বুঝছো নি ভাই? হ্যাঁ? কারণ তাইন কসাই নাই ভাই, তাইন যে ওজন কথা। যাই হোক, বিশাল সুন্দর আছে, অসুবিধা নাই, বিশাল বিকবো 80। 80 বিকবো। তো, আচ্ছা, যাই হোক, যোগ দাও, তিন শিঙ্গালা ইটা কেমনে দি গরু? ও, সামনে আছে, সামনে লিয়ে গেছে। শুনছি অন্য এক সাইডে তো তিন শিঙ্গালা। তিনটা শিঙ্গালা? জি, জি। কোন সাইডে? আর চউখ আছে চাইরটা। ধরো, চউখ অইতো না, শিং তিনটা অইবো। তো ভাই রে বাবা। ও ভাই, চলো। যাই হোক, আমরা তিন শিঙ্গালা গরু তুকাইরাম। চাচা, কিতা খবর? ভালা আছো? মন খারাপ কেনে? বাজার ভালা নায় নি? গরু নু বিকে না দেখি বাজারো। ও, কিতার লাগি বিকে না? কাস্টমার কম। দাম কম না নি? যত গরু উঠছে, ইতা হিসাব ছাড়া। ও, ও ভাই, ও ভাই, গেছে গি লাইনে, লাইনে। ওই যে তিন শিঙ্গালা, ইটা কোন সাইডে? তিন শিঙ্গালাটা? তিন শিঙ্গালা গরু আমি দেখছি না। অনো এরা কইলা আমারে, ভাই, উঠছে। ও ভাই সাহেব, কোন সাইডে দেখছো? আমার কাছ থাকি হুনছো নি? ই কিতা কইন? আমিও হুনছি, কিন্তু তারা করোনা বলে একটা উঠছে, মাসে দেখার কোরআনো। ও এরা কর, ও ডাকে আমারে। আউকা দেখি আইগা। তিন সিঙ্গালা বুলে গরু উঠছে না। না, তিন সিঙ্গালা, চাইর ঠেঙ্গালা কইতে পারে। ঠেং না, শিং কর তারা, তিন সিঙ্গালা। না ভাই, ইটা তো দুই ইঞ্চ বা। ও, ইটা কত দাম? দাম অইছে? বেচতা কত? দাঁত কটা? দাঁত চাইরটা নি? আর বয়স কতদিন অইছে? ঘরর নি, ঘরর? ঘরর নি? 80 হাজারে বেচতা। গরু সুন্দর আছে, কিন্তু বাজারর বাইলে দিলে বেচতা পারলা না, বাইলে দের নি? অত ওলাও বেচা লাগবো। বাজারর বাইল তো, বাজার তো বালা নায়। কাইলও দেখছি, আইজও দেখছি, এর আগেও দেখছি, কাস্টমার লাগে কম। আমার গেছে লাগে ইবার হকলে গরু লই আইছইন ঘর থাকি, বেশি গরু। হ্যাঁ? না, না, মানুষ তো অভাবও না নি। আর যারা গৃহস্থী যারা আছে, এরাও স্যার এটা বেচিলাই। এর লাগি বেশিরভাগ গৃহস্থী গরুগুলা দেখা যায় ইয়াতে। ওই, বুঝছি। ও তো কত বড় গরু। সিট করে গরু ক্রয় করে নিয়ে যাবেন। হানাহানি করে গরু কিনবেন না। যদি কিনেন, হ্যাঁ? তোমারে বান্ধা তুই লোক এইলো। এ, আতখান ছাড়িয়া দেও, আতখান ছাড়িয়া দেও, দূর, ইতা করিও না, মানুষের ইলা কিলা দে। চাচা, আতখান ছাড়িয়া দেও, বেটা। আতখান ছাড়িয়া দেও। ও ভাই সাহেব, আরে, ও বান্ধা ছাড়িয়া দেও, আত দি বান্ধা তুই রাখছো। ওর কাম লইয়া আসছিল তোমারে। ইয়া মালিক, তুমি কেনে বেটা বাজারো আইছো, কেনে আইছো? দেখা তো ইয়া আসছিলাম ওর ইয়া কোন। যাও কি একলো। আর দিলে বেটা মারিয়া, ওর গোটা বাটাইল মানে। এগু কার চাচার নি? খুব লম্বা গরু, হ্যাঁ? আজাদ ভাই, তোমার দেখা দাম হয়, রঘুর খান্দার যেটা তুমি। যাই হোক, আমরা বহুত মজা করছি, বহুত দেখাইছি। আচ্ছা, ও যো, ও ভাই, ও যো, তিন হিঙ্গালা ইটা কোন সাইডে? তিন হিঙ্গালা, ও সাইডে, ও সাইডে, ও সাইডে। ও শুনো, ও এক জায়গাত দুইজন, অনেক এগিয়ে কইলে একটা গরু উঠছে, তিনটা হিং বুলে। দেখছি না ভাই, আমরা এখন। শুনছো না নি? ওরে, তিন হিঙ্গালা কোনটা? তোমার টানি। না। তিনটা হিং, তিনটা। চাইরটা নি। ও তার একটা জুলা। কোন সাইডে উঠছে তিন হিঙ্গালা? কি কিতা? হকলে এখন কইতা পারতা নায়। আপনি কি দেখো তিন হিঙ্গালা পাইছেন না? না। ইয়া আল্লাহ, আল্লাহ, আপনি মিলাই দিলেন, আচ্ছা। যাই হোক, তিন হিঙ্গালা। লগ ছাড়তাম না, যদি বাজার পাই না, আরো বাজার পাই ঢুকাইমু। লগ ছাড়া যাবে না। ভালা আছো নি? যাইবা কই? না করিয়া লগ ছাড়মু। সকল ভলান্টিয়ার ভাই আছেন, দয়া করে রাস্তাটা ক্লিয়ার রাখুন। ইটা কোন সাইডে ভাই সাহেব? তিন সিঙ্গালাটা? ও সাইডে, ও সাইডে, ও কর্নার। কিতা রে ও চাচা? ও চাচা, ভালা আছে। যাই হোক, কত গরু, মহিলা কাস্টমার আছইন দেখা যায়। কত গরু বাজারো ইনশাআল্লাহ, কিন্তু গরুগুলা বিকের কম না নি? বিক্রি অয় না কইতে গেলে। ই কিতার লাগি? চারটা পাঁচটা গরু, একটা গরু বিক্রি অয় না। ও আচ্ছা, কত গরুর অবশ্য না, ইয়া। দাম পাইতে গেলে, দাম নামি গেছে, মানে দাম নাই, গরুর দাম নামি গেছে। যাই হোক, আমরা আপনারারে দেখানির চেষ্টা করছি ঐতিহ্যবাহী কামাল বাজার। মাস্ক পিন্দি আইছইন না, একেবারে আর কিচ্ছু কইতা নাই। কিতা কইতা, ইতা তো যার যে সব বাবে লাভ, ও তারা, তারা জয় গেছে যে মাস্ক থেকে বাঁচতে করোনাকে নিয়ে যান বাড়িতে, এরকম হতে গেছে। হয়, হয়, না, এগু গরু ছাগল ক্রেতা বিক্রেতা ভাইদের প্রতি দৃষ্টি আকর্ষণ করে বলছি, আপনারা চিট করে গরু নিয়ে বাইরে, বাইরে ফুটবল নাবে, এই। এর মধ্যে বিশাল একটা যদি কোনো প্রবাসীরা ভাই গরু ছাগলের হাট বাজারে আসছে থাকে, আমরা কমিটির ঘোষণা মঞ্চে আসো, তোমারে অনেক বড় পুরস্কার দেওয়া হবে। হয়, আর এটা কামাল বাজার। পুরস্কার দেওয়া হবে। না, মুখ টিপা লাগাই। যাইতে পারে না, তুমিও যাইতে পারবে না। মুখ টিপা লাগাইল। ভালা আছইন নি? ও ভাই। হাট আর হাট, বিরাট গরু ছাগলের হাট, স্থান কামাল বাজার যাবত অটো রাইস মিলের সামনের মাঠ। সম্মানিত ক্রেতা বিক্রেতা ভাইদের প্রতি দৃষ্টি আকর্ষণ করে বলছি, আপনারা কানাকানি করে কোনো গরু ক্রয় বিক্রয় করবেন না। যদি ক্রয় বিক্রয় করে, বাজারের মালিক কোরবানি শরীফ থাকিবে। সাথে সাথে আপনারা সিজ করে নিয়ে যাবেন। দয়া করে কেউ গরু রাত 10টার ভিতরে নিয়ে যাবেন না। আমাদের ওবা, দেখি আইছইন নি, তিন সিঙ্গালাটা, তিন সিঙ্গালাটা। চারটা লাগাইলো আছে। ও সাইডে নি? উঠার বাজার তো ইয়া, এটা তুমি বাজারত গরু উঠছে নি, গরু উঠছে। কত কত গরু উঠছে। আচ্ছা নি। তুমি ভাই? একটাও ধরো দিয়া। ও যাইমু। ইলা লাইন বাইন্দা বইলে নিয়ম আছিল শিন্নি দেওয়ার, কমপক্ষে চকলেট একটা আতো দেওয়ার আছিল। আসলেও কষ্ট লাগে, কিতা অইলো কি, বড়ি ফাতাইলে যদি মাছে কুন্টায়, ধরো কুনা লাভ, ভালা লাগে, কিন্তু ইনো দেখা যায় কুন্টানি মুন্টানি কুন্তাও নাই। তো ইলা যদি জানতাম আমি, ভালা অইলো ভাই, কমপক্ষে চকলেট এক প্যাকেট লইয়া আইলাম অনে, একটা একটা করি দিলে বাক্কা মাইনষে দেওয়া গেল অনে। লস, লাভ, লস দিয়া তো দুনিয়াই না, দুনিয়াই ভালোবাসার উপরে। বুঝছো? অউ যে কষ্ট করি উবাইছো, কেউ একবার জিগাইছে নি? আমি তো জিগাইছি। মায়া মুহাব্বত আছে করি তো জিগাইছি। তো কিতা অবস্থা বাজারর? অউ দেখো, এক জাগাত দুইজন অখন ভালা। ওলা হুনানি? ইটা তো বিকতো নায় মনে হয় গরু রবো ইবার, কিতা বুঝিয়া বুঝিয়া। এরা সব গৃহস্থী নানি? সব গৃহস্থী। তো ওলা বাজারর অবস্থা আমরা কিতা কইতাম। অউ দেখো, কিতা রে ও চাচা, কষ্ট অর নি? কুনান থাকি আইছো? মাধবপুর থাকি। আচ্ছা, রবো শোনা। চাচা ভালা নি রবো? কিতা বুঝো বাজারর অবস্থা? একমত আছে না রে? ইটা ওটা দাম অইছে নি রবো? পরের দিন আগেদি অইছে দাম। কত টেকা, কত টেকা করেদি মারছে? 30,000 মারিচ্ছে নি? লোয়া নি গরু? গরু, গরু নি। দাম কত অইছে ইটা? কটা? 90। বেচতা কত ইটা? না, 1 লাখে বেশি বিকতো নায় রে বো। 90 অইলে ওটা দিলাইতা আসলে। 90-এ পারো না নি? এ তো বাজার ভালা বেটা, 90-এ দিরায় না, তে আর কত বেচতায়? গরু তো হকলটিউ গরু। ইটার তো আর তিন হিং নাই, যে হিং তিনটা আছে, আলাদা কুনটা আছে? তিন হিং আলা এটা উঠছে বুলে ভাই, কুনানো? কুন সাইডে ইটা? তিন হিং আলা ইটা কুনানো? না ভাই, ইটা হিংও নাই, তুমি কও। তুমার গরু কুনটা? ইটা কত দাম অইছে? 75 অইছে নি? বেচতা কত? বুঝা যায় তুমরার মাতে ইতায় মাঝে মাঝে শুনালে দে মনে অয়। হ্যাঁ? 75 দাম অইছে, এবলা বেচিয়া বাড়িত গিয়া ঘুমাও না কেনে, তেলুল মাখিয়া। পালা অইলো তো কিতা অইলো? হ্যাঁ? যাই হোক, গরুর বাজার মনে অয় ভালা নায়, কাস্টমার কম। ভালা অইছে তে বেচতে আর দেখি না, খালি ভালা। ভালা অইছে কইলে বাজার ভালা অইছে, মানে হাছাখান কইতায়। বাজার ভালা নায়, আমরা বুঝিয়ার না নি, সব বাজার চক্কর দিয়ার। যাই হোক, তারপরেও বাজার ভালা হোক, আমরা দোয়া করি ঠগা উগা খাইতায় না, বুঝছো নি? কইতো নায় নি? কত মানুষ দেখরায় নি, এরা মনে অয় তামিশকি দেখাত আইছইন নাকি তারা? তুমরা গরু কিনতে আইছো নি? গরু তুমরার নি? ও আচ্ছা, ঠিক আছে। সিলেটের ম্যাগাজিন, ইউটিউবো সার্চ মার, সিলেটের ম্যাগাজিন। ও হুন্ডাই, তারা কিতা কইরা? কম বেশ করি ছাড়ি দিতায়। ছাড়ি দিলে তারারে একটা টেকা দিয়া গেলায়, তারার লাভ অইলো, তুমি আল্লাহ মরি যাও। অয়, ঠিক আছে নানি? না খারাপ কইছি? চাচা, কিতারে ও দামও অইছে নি? ইগু তুমি ধরি রাখলায় কিলা, টান মারলে লইয়া যাইবো গি। লগে কেউ নাই নি আর? আচ্ছা, আচ্ছা, রবো শোনা। কিতা বুঝো, বাজারর অবস্থা ভালা নায় নি? মানে ফুতাইল? ইলা ফুতাইল অইলে তো অবস্থা খারাপ। যাই হোক, বাজার বুলে ফুতাইল। অখন বুলে তো পানির দামে গরু চলের। এ, কিগে বেটায়? যাই হোক, প্রচুর গরু, গরুর কমতি নেই। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি, অনেক গরু আছে বাজারে এবং সব গরুগুলো হচ্ছে লোকাল গরু। লোকাল গরু নিয়ে কিন্তু সবাই আসছেন বাজারে। তা আমরা আপনাদেরকে দেখানোর চেষ্টা করছি এই গরুর যে অবস্থা এবং পরিস্থিতি। কিতা বা দাম ধরইন না নি চাচা? হ্যাঁ? তে বেচো না কেনে? বেচা কিনা নাই কেনে? দামে দরে অয় না? তে দাম অর রাখি মন্দর বালা। কইছি ইতা মন্দর বালা দাম অর। ও, বুঝছি, বুঝছি। থইবার জাগা নাই, ইতে বাজার কেনে? ও, তিন হিঙ্গালা কুনটা? ইটা কুন সাইডে? তিন হিঙ্গালা? তিন সিঙ্গালা? আন্তাজি দেখে, তারা কইলো, "ভাই, তুমি কও ভাই।" দূর ওটা। ও, আমারে তারা কইলো, "ভাই, দি, বেটা কইলো, আমারে ভাই দি।" দেখো, কিসা তাড়ুয়া পাইছো না আমারে। হ্যাঁ? ও বা, চাচা, তিন হিঙ্গালাটা কেমনে দেখছো? শুনছো নি কেমনে? দেখছো না? কিতা কও, বাজারো আইছো কুন সময়? এটা দেখার কথা রো। যাই হোক, তিন হিঙ্গালা গরু দেখি দেখা যায় নি। ওবা কুন সাইডে আছে দেখছি এটা। গরু দেখছো নি আজকে? গরু দেখছো? ভালা লাগছে নি? কিনছো নি গরু? কটা কিনছো? একটা কিনছো। আর কিনতা না নি? হ্যাঁ? কিনতা না নি? তো যাই হোক, কিতা বুঝইন বাজারর অবস্থা? ভালা। কিতা কও? কুনতা কইরায় নি? কুনতা কয়? গরুর বাজারর অবস্থা কিতা? খারাপ বলতে কিলা খারাপ? বেচা কিনা? দাম ছাড়ে না? তারা লস্তি দিলাইতো নি বেটা। একটু বাড়াইয়া নেও কিনা মানে? তারা লস্তি দিলাইতো নি। দাম তারা করে 1 লাখ টাকার গরু, গরু 1.5 লাখ। 1 লাখর গরু 1.5 লাখ। ছাড়বো কোন সময় তারা? আর পার রাইত, আর পার রাইত। তে হকলে আমরা ধাক্কা লইমু গিয়া কাজী বাজার। না কিতা? ওখানে তো আমি তো কইরাম। না, না, লোয়া গরু লাভ ছাড়া বেচবো কিলা? ও, গেলে বালাইলা যাউক। হয়। দিলাইছি, দিলাইছি। দিলাইছি, খালি তোমার কান্দাত আইছি অখন। যাই হোক, কিতা রে বউ? ভালা আছো? জি, জি। কিলা ভালা তে? মন খারাপ দেখি। ভালা না, দাম অইতো না, গরু কিতা করতাম? দাম অইতো না, অত বড় বাজার, মানুষ আর মানুষ বাজারো। 1 লাখ টাকা গরু, 50 টাকা মানছে, 60,000 টাকা কয়। 1 লাখ টাকা গরু নি? ওই, এই কয় 60,000, তুমি মাগনা দিচ্ছি। ই বিপদ থাকি উদ্ধার অইতে গেলে তে। না, উদ্ধার না, আমরা সিস্টেম আছে পারবা। উদ্ধার হওয়ার সুযোগ ভাই, হাসিনায় যিনি সুযোগ করিয়া। করোনার কারণে গরুর দাম কমছে এইবার। করোনার কারণে? লকডাউন দিয়া তোরা আছইন, এখন 5টা গুণ হয়ে গেছে গরু। ও গরু। 1 লাখ টাকার গরু আইয়া 50,000 দাম করে। কিন্তু লকডাউন হইতো না, তো এই দাম হয় না। সুন্দর মতো দাম করলো অনেক। এ তো মহা বিপদ আছো অখন। কিন্তু বাড়াইতে গিলা। কিন্তু বাড়াইতে সরকারেও এখন তো যদি আমরারে বাইরা গরু ধরিয়া রাখে, তে আমরা গরু বিকবো। তে বাদ দেও রবো, আমরা কুরবানি করতাম না এবার, না বেচলে কম দামে। দেখো। তো যাই হোক, ও লাত পড়ো বেতালা। আপনারা না দিলে হাসিনা দাম কিতা কম হয়নি গরুর? কম হয় দাম। জি। ফাইনাল, ফাইনাল ছোট। ও, ফাইনাল খেলা দেখা হইব রে। হয়, ফাইনাল খেলাত আমরা দেখমু কে জিতইন আর কে হারইন, না কিতা? প্রচুর গরু রয়েছে বাজারে, কিন্তু ক্রেতা কম, বিক্রেতা বেশি, গরু বেশি। আমরা আপনাদেরকে এই বিষয়টি উপস্থাপন করলাম। আছি আল্লাহ অবস্থা আমরা। ওগু দেখতে হইব রে। দামও হইছে নি? কত হইছে দাম? কত হইছে দাম? ফালা গরু না লওয়া? দাঁত কটা? ওজন কতখান হইব? 1 লাখ 3 দাম হইছে, বেচতায় কত? 1 লাখ 10 নি? এটা কান্দা কাতরা আইছো দে। বাজার মনে হয় বেশি ভালা নায়, না নি? ঢিল নি বাজার? দাম দর নি? বেচলায় না আর অত সময় থাকি? বেশি করে দি মারে নি? বেশি করে দি মারে নি? পুষের না, বাজার লামাইল। কাস্টমার নাই। ঠান্ডা খাইয়া মাথা ঠান্ডা করো রে, গরু কটা তোমার? মাথা ঠান্ডা করো, একটা দরকার লাগে একটা মাথা তো লাগাও। ছয়টা আইছো খাইয়া। যাই হোক, বাজার খুবই সস্তা, কাস্টমার কম। আসলে ব্যবসায়ী যারা আছেন, তারা একটু হতাশার মধ্যে আছেন। আমরা আপনাদেরকে একটু উপর থেকে ভিডিওটি দেখানোর চেষ্টা করছি। আশা করি আপনারা সাথে থাকবেন, উপভোগ করবেন আজকের গরুর বাজারের, কামাল বাজারের ভিডিও। হিনো কেনে? হিনো কিতা? খাসির বাজার নি? তো ইনো লাইন বাইন্ধা কেনে? উপরে খাসি আছে নি? আচ্ছা, তো বাজার থেকে আয়। মুখখান তো দেখাও কাওয়া দি দেখি দেনে। মুখখান দেখাও রে বা হলে। কত কষ্ট করে আইলাম, মুখখান দেখাও। তিন ইঙ্গালা ইটা দেখছইন নি? তিন ইঙ্গালা। তিন সিঙ্গালা ইটা দেখছইন নি? এ হে, ও কিতার লাগি বাজার আইয়া কষ্ট করে দুধালা উঠলা। তিন সিঙ্গালা গরু। ছবি আগো তুলিয়া নেও, দেখাইবা না বাড়িত নিয়া। ও কুনাত। ও কুনাত। ইয়া মালিক, কিন্তু কি অকল সুন্দর দেখা যার দেখি। ফুটবলর মাঠর লাখান মাঠ লাগের। ওখান থেকে ক্লিয়ার অন না নি এখন আর? একবারে ফুটবলর মাঠর লাখান। সিলেটের magazine YouTube channel, ইউটিউবও। লিংক পাইবা, আমরা ফেসবুকও লিংক দিমু। ইউটিউবও গেলে সার্চ মারলে পাইলেবা। সম্মানিত ক্রেতা বিক্রেতা ভাইদের প্রতি দৃষ্টি আকর্ষণ করে বলছি, মাশাআল্লাহ, ভালো ভালো গরু বিক্রি হচ্ছে। আপনারা দেখে যান। ইউটিউবও গিয়া সিলেটের ম্যাগাজিন। আপনারা দেখছেন, রাস্তার উপরে প্রচুর গরু রয়েছে। বিশাল এই গরুর বাজার সিলেটের দক্ষিণ সুরমা কামাল বাজারে অবস্থিত। তা আমরা আপনাদেরকে দেখানোর চেষ্টা করেছি, কথা বলেছি অনেকের সাথে, ক্রেতা এবং বিক্রেতার সাথে। সেখান থেকে যে ফলাফল এসেছে, গতকালকে যে ফলাফল দিয়েছিলাম জাউয়ার বাজার থেকে, আজকেও একই ফলাফল, বাজারে ক্রেতা কম, বিক্রেতা বেশি, গরু বেচাকিনা হচ্ছে কম। শেষ পর্যন্ত কি হবে জানি না, তবে এখন পর্যন্ত যারা ব্যাপারী আছেন, যারা গরুর ব্যবসা করেন, তারা কিন্তু হতাশায় আছেন। এটাই ছিল আমাদের আজকের এই পর্যন্ত খবর। আশা করছি পরবর্তী ভিডিওগুলো দেখার জন্য আপনারা আমাদের সাথে থাকবেন, সেই প্রত্যাশা রাখছি। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সব সময় সময় উপযোগী ভিডিও দিয়ে যাই, সেই সুবাদে আজকের এই ভিডিওটি। আশা করি ঈদের আগ পর্যন্ত আপনারা যারা আমাদের সাথে থাকবেন, এরকম সুন্দর সুন্দর গরুর বাজারের অবস্থা এবং পরিস্থিতি আপনারা উপভোগ করতে পারবেন। বিশেষ করে প্রবাসী ভাই বোনেরা যারা আছেন, আপনারা সবসময় আমাদের সাথে আছেন, সাথে থাকবেন, সেই প্রত্যাশা আশা রাখছি। নতুন যারা আসছেন, চ্যানেলটি সাবস্ক্রাইব করে বেল আইকনে টিপ দিয়ে রাখবেন, এটাই আপনাদের কাছে দাবি। ধন্যবাদ আপনাদের সকলকে। গরু আরো আর না কিতা? বুঝা যার না, বেশি আর দুনা ভালা অই যার। গরু বিকে না একটা আর আইতো আছে। গরু বিকে না বলতে, ইটা তো এই যে দাম নাই নি, দাম খুব লাগামহীন দাম তারা। তারা দাম কয় বেশি। বেশি। একবারে অতিরিক্ত।